냉철의 철이 철학철이라고 잘못 들을 수가 있거든. 냉철의 철은 철학철은 아니야. 냉철의 철이라는 말은 철학을 가질 수 있을 만큼 잘 헤아릴 수 있게 잘 교육됐다. 사람들로부터 잘 배우고 교육돼서 이 채찍질도 받고 이래가지고 단련이 된 사람을 철이라 그러거든. 그렇게 된 사람은 냉철의 철은 그래가지고 그렇게 잘 교육받은 사람은 철학이 생겨서 그래서 통하는 사람이 돼. 우리 통달했다 그러지. 뭔가 사물을 관찰을 하면 볼 수 있는 것, 꿰뚫어 볼 수 있는 그런 힘을 갖게 되는 거야. 그게 그 철과 그 철이 같은 철이거든. 그래서 냉철할 때 그 철은 뭔가를 다 어우러서 다 볼 수 있는 관통하는 힘을 말하고 그런 사람만이 철학을 갖는다 이 소리야. 그래서 우리나라 말로 철 그러면은 우리 철 들었다 그러지. 철 들다는 이 두 가지를 다 가져야 되는 거지. 그래 철 들지. 그래서 다 관통은 다 했는데 꿰뚫어서 그 헤아려서 딱 도끼질을 할 수 없으면 그거는 다 갖췄어 뭐해. 철학이 안 되는 거야. 쓸모있는 말을 못 해주는 그 입은 왜 갖고 있어? 거쳐가는 길이지. 그래서 냉철한 사람은 진짜 철학을 갖추면 그 철학이라는 말은 결국은 어떤 자리에서 뭔가 행해야 한다는 거지. 그 행함이 무엇이냐? 정확한 자리에 아픈 칼질을 할 수 있는, 도끼질을 할 수 있는 사람. 그런 사람이 되라고 철학을 갖추는 거지. 공자왈 맹자왈 잘난 척하라고 철학 갖는 거 아니야. 알겠지? 그래서 내가 때때로 좀 매섭고 무서운 말을 하잖아. 그 말을 안 할 바에는 뭘 알아서 뭐해. 어른이 돼서 뭐 할 거냐고. 사물을 관찰해서 그거를 꿰뚫어 볼 수 있는 힘이 생기는 걸 말해. 그렇게 키워지는 거지. 냉철하게 볼 수 있는 사람이 되는 거. 그런 사람을 냉철한 사람이라 그래. 그냥 냉철하게만 하면 안 되지. 철학적으로 행동하는 거야. 철학은 행동을 말하지 탁상공론이 아니다. 이 소리를 해주는 거지. 철학은 그저 말로 이념을 이렇게 저렇게 부르짖는 윤석열이 가질 수 없는 것이다. 가지치기를 분명하게 할 수 있는 거야. 상대방을 해치는 게 아니라. 그렇지. 이 나라를 제대로 세우기 위해서 철학이라는 거는 개인의 삶도 문제지만 공공의 이익을 위해서 자를 건 잘라낼 수 있는 확고한 신념을 쌓은 그 냉철한 인간성이 왜 돼야 되느냐. 그 마지막 도끼질을 할 수 있을 만큼의 그 내공을 쌓기 위해서다. 그래서 이재명은 그렇게 키워져 왔으니까 냉철함과 냉혈한은 달라. 윤석열은 냉혈한이야. 냉혈한이고 비교하자면 뭔가 자기가 냉혈해서 아무거나 도구가 되는 거는 마구잡이를 휘둘러서 국민을 해치는데 난도질을 하는 거고 도끼는 철학은 정확한 곳에 한 번으로 탁 찍어서 쪼개내는 힘. 아픔도 못 느끼게 찍어낼 수 있어야 되는 거야. 그냥 잘라져 나가면 되는 거야. 어설프게 했다가는 장작 펼 때 어설프게 해봐. 이리 치고 저리 치고 자기한테 튀어오르고 그거 안 되거든. 힘으로만 하는 거 아니거든. 정확한 곳에 내리치기에 집중할 수 있어야 되는 거야. 근데 그렇게 인생사에서 그렇게 살아가려면 모든 것에 항상 관심을 가지고 모든 자연을 다 어울러 내가 통달하겠다 뭐 이러면 건방져 보이지만 그렇게 관통할 수 있는 힘을 키워가는 걸 우리는 도 닦는다고 하는 거야. 도를 닦는다 그러는 거는 길이 이미 나와 있는 길을 가는 거, 남이 해놓은 길을 따라가는 거, 그거는 닦는 거 아니야. 그거는 그냥 쫓아가는 거고 내가 엉망진창으로 자란 풀숲을 치기를 잘해가면서 좋은 길을 만들어내는 것이야. 그렇게 해서 모든 국민들이 그만큼 성숙하고 컸거든. 다들 냉철하게 한마음 한뜻으로 모여서 우리가 이제 제대로 잘 갈아진 도끼를 쓸 때가 됐다. 그것이 탄핵이지 뭐야.